วัสดี สวัสดี พี่น้องป้องปายสู่ผู้สู่คนเนาะจ้ะ มื้อนี้ยายจันสิออกมาขอบคุณเอฟซีท่านหนึ่งเนาะจ้ะ เป็นคนที่ห่วงใยและหวังดีต่อครอบครัวกับยายจันเนาะจ้ะ ขอบคุณหลายๆ เด้อจ้ะพี่ ที่คอยติดตามและคอยชมผลงาน เป็นกำลังใจให้ครอบครัวยายจัน และขอขอบคุณทุกการติดตามเนาะจ้ะ ขอบคุณหลายๆ ทุกคนที่ติดตาม ถ้าอยากให้ยายจันได้เงินได้ทองก็ขอแรงสนับสนุนจากท่านผู้ชมเด้อจ้ะเด้อ ยายจันก็สิเว้าเรื่องความจริงให้ฟังเนาะจ้ะ มีพี่คนหนึ่ง ก็ขอบคุณหลายๆ อีกครั้งเนาะพี่เนาะ ที่คอยติดตามครอบครัวยายจันเนาะจ้ะ คือยายจันมาอยู่ในต่างถิ่นต่างแดนนี่ พี่ก็บอกว่าเป็นหญิงแกร่งเนาะจ้ะ เป็นหญิงแกร่ง เป็นหญิงที่ขยัน รับผิดชอบต่อครอบครัวเนาะจ้ะ ยายจันนี่เป็นผู้หญิงที่เก่งและรับผิดชอบครอบครัวเนาะจ้ะ อีกอันหนึ่งเนาะจ้ะ ยายจันสิเว้าความจริงให้ฟังเนาะจ้ะเนาะ ยายจันมาอยู่นี่เนาะจ้ะ ยายจันมาอยู่สวีเดนได้ 5 ปี สิเข้า 5 ปี 5 ปี เดือนมิถุนานี่ล่ะจ้ะ 5 ปีเนาะจ้ะ ยายจันก็ได้รับผิดชอบ แต่ส่งให้พ่อกินเดือนละ 5,000 เนาะจ้ะ คือยายจันมาอยู่นี้ ยายจันไม่ได้รับผิดชอบในส่วนของลูกเนาะจ้ะ คือลูกสาวยายจันเขามีพออยากพอกินหมดทุกคน ยายจันบ่ได้ว่ายายจันรวยหรือว่าบ่ได้ว่าอวดอิหยังเนาะพี่น้องเนาะ อันนี้ยายจันจะเว้าเรื่องครอบครัวยายจันให้ฟังว่า ครอบครัวยายจันบ่ได้มาเดือดร้อน บ่ได้มาขอเงินแม่เนาะจ้ะ ลูกยายจันมีสามคนเนาะจ้ะ คนหนึ่งเขามีครอบครัวอยู่ มีพออยากพอกิน เขาทำงานประจำอยู่ชลบุรีเนาะจ้ะ เขามีบ้านมีอิหยังอยู่ชลบุรี ยายจันบ่ได้อวดเนาะจ้ะ เขามีทุกอย่างพร้อมแล้วเนาะจ้ะ เขามีทุกอย่างพร้อมแล้ว ยายจันบ่ได้เป็นห่วง แต่คนกลางนี่คือแฟนเขากำลังเฮ็ดอยู่ที่ให้ สิมาอยู่นี่นำแม่เนาะจ้ะ เขาอายุ 18 ปีแล้ว เขาถูกส่งกลับ แต่ว่าตอนนี้เขากำลังเดินเรื่องสิมาอยู่นี่กับแฟนเขาเนาะจ้ะ แต่คนเล็กเนาะจ้ะ อยู่กับแม่อยู่นี่เนาะจ้ะ อยู่กับแม่ ยายจันเลยบ่ได้ส่งเสีย บ่ได้ส่งเงินกลับบ้านเนาะจ้ะ บ่ได้ส่งเงินให้ลูก บ่ได้ส่งเงินให้หลานเนาะจ้ะ ยายจันมาอยู่นี่ ยายจันก็หางานทำเนาะจ้ะ หางานทำ ก็คือยายจันเล่าไปหลายๆ คลิปเนาะจ้ะว่า ยายจันเฮ็ดงานอยู่กับบริษัทคนไทยมันเป็นแบบใด เขาว่าแบบใด ยายจันก็เล่าไปแล้วเนาะจ้ะ แต่ยายจันมาได้บริษัทของเจ้านายฝรั่งเนาะจ้ะ ทุกอย่างราบรื่นเนาะจ้ะ แล้วก็เจอแต่มิตรภาพที่ดีๆ เนาะจ้ะ เจอมิตรภาพที่ร่วมงาน เจอเพื่อนร่วมงานที่ดี เจอเจ้านายที่ดีเนาะจ้ะ เงินยายจันก็พอได้อยากได้กินเนาะจ้ะ ก็พอได้อยากได้กิน แต่ยายจันมาอยู่นี่เนาะจ้ะ ยายจันไม่เคยได้แบมือขอสามี แต่ถ้าเขาให้ เขาให้เองจ้ะ ยายจันไม่เคยเรียกร้อง ไม่เคยแบมือขอสามีเนาะจ้ะ แล้วก็ลูกยายจันก็บ่ได้มาแบมือ ลูกยายจันอยู่เมืองไทยก็บ่ได้แบมือขอ ยายจันก็เลยพอมีเงินเก็บบ้างเนาะจ้ะ ยายจันก็เงินทำงานยายจัน ยายจันก็มีเงินเก็บบ้างเนาะจ้ะ ก็บ่ได้ว่าขี้โม้โอ้อวดเนาะจ้ะ ยายจันถูกบูลลี่เรื่องหน้าตาขี้ร้าย อีกระโถน อีกระโถน อีจั่งซั้นจั่งซี้ ยายจันถูกบูลลี่เรื่องหน้าตาเนาะจ้ะ ถูกเจ้านายคนไทยหรือเพื่อนคนไทยที่ทำงานร่วมกันอยู่บริษัทเจ้านายคนไทยนั่น บุลลียายจัน แล้วก็ว่ายายจันแบบนั้นแบบนี้เนาะจ้ะ ยายจันก็บ่ได้ว่ายายจันหน้าตาดี แต่คนเรา บ่มีผู้ใดสิอยากเกิดมาขี้ฮ้ายดอก แต่คนเราจะดีหรือชั่วมันอยู่ที่ตัวกระทำเนาะจ้ะ ต่อให้เฮาหน้าตาดี แต่จิตใจเฮาบ่ดี สิ่งที่เฮาเฮ็ดมันก็บ่ประสบผลสำเร็จ แต่หากเฮาหน้าตาขี้ร้าย แต่จิตใจเฮาดี ทุกอย่างจริงใจกับเพื่อนฝูง จริงใจกับสามี จริงใจกับทุกคนเนาะจ้ะ แต่ยายจันเฮ็ดคลิปไป บางคนเนาะจ้ะ กลั่นแกล้งยายจัน นำคลิปยายจันส่งให้ช่องใหญ่ๆ ด่ายายจันเนาะจ้ะ คิดเบิ่งเอาโลดจ้ะ คนเราไม่รู้จักกัน แต่เกลียดกันในทางโซเชียล ส่งคลิปยายจันให้ช่องใหญ่ๆ เขาด่ายายจัน อีแบบนั้น อีแบบนี้ เพียงแค่ยายจันบอกว่ายายจันไม่เคยขอเงิน บ่แม่นมาทำงาน บ่แม่นว่ามาแบมือขอเงินฝรั่งใช้ แค่ยายจันพูดแค่นี้ มันก็แทงใจดำหลายๆ คนเนาะจ้ะ แต่สำหรับทุกคนเนาะจ้ะ ที่อยู่นี่ ยายจันก็เห็นหลายคน เห็นหลายๆ คน คือเขาทำงานกัน เขามีเงินกันทุกคนเนาะจ้ะ ไม่จำเป็นต้องแบมือขอสามีฝรั่งเนาะจ้ะ เมื่อเขาให้เขาก็ให้เองเนาะจ้ะ ขอบคุณหลายๆ ทุกการติดตาม ขอบคุณหลายๆ ที่ติดตามครอบครัวยายจันเนาะจ้ะ คือยายจันมาอยู่นี่ 5 ปีเนาะจ้ะ ยายจันกลับบ้าน ยายจันซื้อที่ บ่ได้คุยเนาะจ้ะ คือเฮายากจนมาแล้ว บ่เคยมีเงินเก็บ เคยยากจนมาก่อนเนาะจ้ะ บ่เคย มีอยู่ไฮ่นาของพ่อแม่เนาะจ้ะ แต่ไม่มีเงินเก็บ บ่มีเงินเก็บ แต่เมื่อยายจันมาอยู่นี่แล้ว ยายจันมีงานเฮ็ด แล้วสามียายจันบอกว่า เงินทุกบาททุกสตางค์มันเป็นเงินโบนัสของเธอ ที่เธอทำงาน เธอเก็บนะ ยายจันก็เลยได้เงินไปซื้อที่ ซื้อที่ ตอนนี้ยายจันกำลังปลูกทุกสิ่งทุกอย่าง พืชผักผลไม้ ที่ซื้อที่ไว้ ยายจันปลูกเนาะจ้ะ พืชผักผลไม้เอาไว้เนาะจ้ะ อีก 3 ปีก็คือสิได้กินผลเนาะจ้ะ บ่ว่าบักม่วง บักลำไย อิหยัง ยายจันให้มันมีหมดทุกอย่าง ครบวงจรเนาะจ้ะ ก็ติดตามยายจันต่อไปเนาะจ้ะ ยายจันอยู่มอกๆ แมกๆ เด้อพี่น้อง ยายจันบ่ไปสร้างศัตรูทางใด แต่โลกโซเชียลจะนำยายจันไปประจาน หรือนำยายจันไปเสียๆ หายๆ ก็บ่ได้ว่าเด้อพี่น้อง แต่ว่าถ้าเกินไปเนาะจ้ะ ถ้าข้อยจับได้ ข้อยก็ฟ้องได้คือกันเนาะจ้ะ เอาช่องข้อยไปให้คนอื่นด่าข้อย เปล่า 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 ข้อยก็สินำหลักฐานอันนั้นเอาเรื่องพวกเจ้าได้คือกันเนาะจ้ะ ข้อยบ่ได้ระบุตัวตน แล้วข้อยเว้าแค่ว่าบ่จำเป็นต้องขอเงินฝรั่งใช้ บ่แม่นสายขอ ข้อยเว้าแค่นี้เนาะจ้ะ ข้อยบ่ได้ระบุตัวตนของไผ ก็ขอบคุณหลายๆ ทุกการติดตามเนาะจ้ะ ยายจันมาอยู่นี่ ยายจันเจอทุกปัญหา เจอ ฮู้ จนยายจันบ่อยากเข้าใกล้คนไทยเนาะจ้ะ ยายจันมาอยู่ในต่างถิ่นต่างแดน ยายจันเห็นคนไทยนี่ ยายจันอยากหนี อยากหนีไกลๆ เลยพี่น้อง ยายจันบ่ทักทาย ยายจันบ่ทักทาย บางคนเบิดอยู่ฟ้าเนาะจ้ะ เห็นคนไทยด้วยกันเบิดอยู่ฟ้า สง่าหลาย เบิดเทอเลอเนาะพี่น้อง เบิดเทอเลอ บางคนก็ดีจ้ะ ช่วยถ้อยทีถ้อยอาศัย บ่แม่นว่าบ่ดีไปหมดเด้พี่น้อง คนไทยอยู่นี่บ่แม่นว่าบ่ดีไปหมด คนดีก็มีเนาะจ้ะ คนมีน้ำใจก็มี แต่ส่วนมาก 100 หนึ่งจะมี 10 คนที่ดี เฮาก็เลือกคบเอาจ้ะ เฮาก็เลือกคบเอาว่า อยู่กลุ่มใดแล้วสบายใจ อยู่กลุ่มใดแล้วบ่นินทากัน อยู่กลุ่มใดแล้วมีแต่เสียงสนุกสนาน มีแต่ความม่วนซื่นโฮแซว เฮาก็เลือกเอาจ้ะ เข้ากลุ่มใด เฮาสิอยู่กลุ่มใด เฮาสิอยู่กลุ่มแบบ นินทาเรื่องชาวบ้าน เอาเรื่องชาวบ้านมาเว้าพื้น มาเว้ามอย ผู้นั้นเป็นแบบนั้น ผู้นั้นเป็นแบบนี้ เฮาเข้ากลุ่ม บางกลุ่มสนุกสนาน รื่นเริง ครื้นเครง บ่มีว่าสิเว้าผู้นั้นผู้นี้ บ่มีว่าเหยียดๆ กัน บ่มีการเหยียดเหยียนกัน บ่มีการ อิหยังล่ะ เบียดเบียนกัน บ่มีการซ้ำเติมเบียดเบียน บูลลี่กันแหมพี่น้อง แล้วแต่เฮาสิคบเนาะจ้ะ แล้วแต่เฮาสิคบ เลือกคบเอาจ้ะ คนในต่างถิ่นต่างแดน เจอคนดีก็ดี เจอคนไม่ดีก็ถอย ถอยอยู่กับครอบครัว ยายจันอยู่นี่อยู่กับครอบครัว อยู่กับสามี อยู่กับลูก มีความสุขจ้ะ มีความสุข ยายจันบ่ได้อึดเงินใช้เนาะจ้ะ ยายจันบ่ได้เป็นหนี้เนาะจ้ะ อันนี้บ่ได้ดูถูกไผเด้อ อันนี้เว้าเรื่องส่วนตัวเจ้าของเด้อ เว้าเรื่องตัวเจ้าของเด้อ บ่ได้ไปบูลลี่คนอื่นเด้อจ้ะ ฟังให้มันดีเด้อ ยายจันบ่ได้ไปบูลลี่คนอื่นเนาะจ้ะ ทำตัวตัวเองให้มันดีที่สุด บ่เป็นหนี้ บ่เป็นหนี้เป็นสิน มีงานเฮ็ด เก็บเงิน แล้ว ถ้าเฮามีเงิน ความสุขมันก็มาเนาะจ้ะ เรามีเงินเก็บ ความสุขมันก็มีเนาะจ้ะ ความสุขก็มา เฮาบ่ได้หน้าเศร้าหน้าหมอง เฮาบ่ได้ต้องเดือดร้อนว่าสิได้เงินไสใช้เนาะ ขอบคุณหลายๆ เนาะจ้ะ ก็ขอขอบคุณติดตามครอบครัวยายจันต่อไปว่า ยายจันไปยามบ้าน ยายจันไปเมืองไทย ยายจันสิเป็นแบบใดกับครอบครัว แล้วพี่น้องยายจันสิเป็นแบบใด ยายจันสิเฮ็ดคลิปให้ฟัง เฮ็ดคลิปให้เบิ่งทุกช็อตเนาะจ้ะ ว่ายายจันอยู่บ้านเป็นแบบใด อยู่นี่เป็นแบบใดเนาะจ้ะ ยายจันสิเฮ็ดคลิปให้เบิ่ง ติดตามไปว่ายายจันได้หยังแหน่ มาอยู่นี่ 5 ปี ยายจันมีหยังแหน่เนาะจ้ะ ยายจันไปบ้านแล้ว ยายจันสิเฮ็ดคลิปให้ฟัง เฮ็ดคลิปให้เบิ่งเนาะจ้ะ สิถ่ายฮั้วถ่ายสวน บ่แม่นไปถ่าย ยายจันสิเอาชีวิตจริงของเจ้าของมาลงเนาะจ้ะ บ่ได้นำเรื่องของคนอื่นมาลง ก็ขอขอบคุณทุกการติดตาม หากสงสารและเมตตายายจันก็ขอฝากช่องน้อยๆ นำเด้อจ้ะ ให้เติบโตเนาะจ้ะ ให้เติบโตคือคนอื่นเนาะจ้ะ ก็เล็กๆ น้อยๆ เนาะจ้ะ ที่ขอบคุณหลายๆ เด้อจ้ะ ขอบคุณหลายๆ ที่ส่งคอมเมนต์หรือให้กำลังใจเนาะจ้ะ ก็ขอบคุณหลายๆ อีกครั้งหนึ่งเนาะจ้า สวัสดีค่ะ